หมากม่วงหมากแตง พิลึก พอแกงเลย โอ้โห หมากม่วงหมากแตง ถ่ายเบิ่งใกล้เด้อ โพดแล้วพี่น้อง ไข่ พี่น้อง ลึกแท้ ถ้าเอาใส่หน้าบ่าวตองนี่บังเลย สวัสดีจ้าพี่น้อง สวัสดีครับ เข้าป่าคือเก่าจ้ะพี่น้อง หากะเข้าเด้อจ้ะ แล้วก็เจอเห็ดเผิ่งอย่างนี้พี่น้อง ดอกใหญ่แท้ อ๋อ มันจักดอกของบ่าวตอง นี่ ก้านสาม บ่แม่นดอกเดียวจ้ะพี่น้อง อ่ะ ติดกัน ก้านสามดอก โอ้ เอา สามดอกแรกแหกหมาน เจอหมู่เห็ดน้ำหมากแล้วพี่น้อง แสดงว่าเห็ดดินสิออกนี่เนาะ บ่าวตองเนาะ ตกเลย ฟังดู เนาะ อ้าว เห็ดปวกก็มีบ่าวตอง นี่ ปวกก็มีจ้ะ สองดอก นี่บ่าวตอง บ่ออก สองดอกมันออกบ่หลายเนาะ เจอเห็ดปวกอีกแล้วจ้ะพี่น้อง สองดอก เจอหมู่ละสองเนาะ พี่น้อง ก็สิมาดอกใหญ่แท้ สองดอกนี่พอแกงเลยพี่น้องเอ้ย ดอกผีโพดโพ ป๊าด พี่น้อง ลึกแท้ ถ้าเอาใส่หน้าบ่าวตองนี่บังเลย โอ้ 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 ถ่ายใกล้บ่ได้เลยพี่น้อง หักบ่ โอ้ หัก โอ้ ตุ๊ ความลงบ่าวตอง เนี่ย บ่าวตอง เต็มเลยพี่น้อง บ่เห็นเห็ดอื่น เห็นดอกเดียว ไปหาหมู่มัน เดี๋ยวมึงเนาะ ต่อไข่ว่าคุณครูมีหลายไข่ดิ อ๋อ พี่น้อง ไข่ใหญ่อีกต่างหาก ไข่ใหญ่อีกแล้ว วางให้ดิ ปล่อยขึ้นบ้านนี่รุ่นเดียวกันหั่นเนาะ เดี๋ยวนะ จะไข่ก่อน ไข่เดียว ไข่เดียวเนาะ นี่พี่น้อง เพิ่นคือบ่สมบูรณ์แบบนี้เนาะ ฝนถืกหลาย โอ้โห มีแต่ดอกใหญ่ๆ เนาะแถวนี้เนาะ นี่กำลังสีหันดีนี่เนาะ กำลังสิขึ้น โอ้ ฮากเพิ่น เพิ่นขึ้นสูงเนาะ ทางผู้เดียวบ่าวตอง เกี่ยวเนาะ นี่หยัง โอ้โห บ่าวตอง โอ้โห ขนาดเห็นแล้ว ยังแม่นมืด ป๊าด พี่น้อง โอ้ มันบ่แม่นแล้ว เพิ่นเต็มอยู่นี่ เต็มอยู่นี่ แม่นมืดบ่ จักเลย อ๋อ มันไข่นี่ บ่าวตองบ่ทันเคลียร์เด้อ นี่เด้ อันนี้บ่แม่น มันบ่แม่น บ่แม่นบ่ต้องเฮืองซื่อๆ ของแท้พี่ โอ้ โห โห บักม่วงบักแตง ถ่ายเบิ่งใกล้เด้อ โพดแล้วพี่น้อง ไข่นี่ โอ้ บ่ตรงจนกำบ่ได้ ดอกหั่นแหละ ดอกที่ กำมึงดูบ่ตรง โอ้ ดอกที่ใหญ่ๆ หั่นแหละ เอามาแล้ว มาแล้ว หาอยู่ หาอีก หาอีก ออกแถวนี้แหละ เมื่อวาน หา วานนี่เขาแถว อันนี้พี่น้องดอกงามแท้ ขึ้นมามึงดูบ่ตรง โอ้ เห็ดหาด บ่ตรงเลย ดอกงามเนาะ เป็นพันเนอะ ครับ ดีเลยพี่น้อง เดี๋ยวลุงดู เดี๋ยวลุงดูพี่น้อง ป๊าด จืดจืดเครื่อง จืดจืดเครื่อง เบิ่งเนาะ โอ้ โอ้ แกงเลย โอ้ แกงเลยค่ะ เอาไข่ข่อย ย่างข้ามไม้เลยจ้ะ เอาไข่ข่อยย่างข้ามไม้ไปเลย โอ้โห โมงบักแตง พิลึก พอแกงเลย ป๊าด มันหยังสิมันใหญ่ปานนี้ เห็ดดอกนี่มันจะดอกใหญ่ๆ นะบ่ตรงเนาะ หากบาน เมื่อวานเฮาก็มาแถวนี้บ่เห็น เฮาบ่ได้ย่างเลาะ มันเลาะบ่ได้เนาะ บ่ตรงมันป่ากว้าง ว่างฝนตกเมื่อวาน ป่ามันกว้างจ้ะ การเพิ่นนี่ก็แซ่บ ป๊าด หมดคำสิเว้า แกงนัวๆ เลยเนาะ กลาง พี่น้องเอ้ย กลางละ ตัวนี้บ่พอดี กลางกระม่องแล้วเฮา แกงได้หม้อใหญ่แล้ว เอาเก็บบ่ตอง พอแกงแล้วพี่น้องเอ้ย นี่พี่น้อง แต่ละดอก แต่ละดอก โพดโพหมกม่วงหมกแตง เห็ดมื้อนี้ โอ้ เอาปิ เออ อย่าบอกว่าเห็ดบ่กี่ดอกนะกระม่องพี่น้อง แต่สิเต็มละ เพราะดอกใหญ่ นี่บ่ตอง พี่น้อง เจอเป็นทางเลยเด้อจ้ะ เจอเป็นทางเลย มีไข่นำ ขึ้นบานกับบักใหญ่เลยเนาะ ก็สิบ่ใหญ่ปานใด บ่ตอง เพราะมันสุกลุกแหละ บ่ส่ำดอกเมื่อกี้นี่ดอก พี่ไข่พี่จ้ะ นี่เนาะ เต็มแล้ว ย้อนดอกใหญ่ นี่พี่น้อง ผลงานของเฮา สาวไข่เก็บเอาผักติ้วส้มเลยจ้ะ เต็มตา เกือบเต็มตา เพราะว่ามีแต่ดอกใหญ่ๆ เด้อพี่น้องเนาะ ไปเมือ ไปเมือจ้ะ พอกินแล้ว เบิ่งคลิปแล้วก็อย่าลืมฝากกดไลค์ กดแชร์ กดติดตามให้สาวไข่แฟมิลี่นี่เด้อจ้า สำหรับคลิปนี้ สวัสดีจ้า ครับ ไปเมือบ่ต้อง